ผู้เฒ่าว่ายามบักม่วงมันอยากมีแมงวันว่าซั่น เออ ยามบักม่วงสุกนี่ เออ แม่นเด้ล่ะเนาะ เฮาก็พยายามเคลียร์ให้มันแห้งไว้ คันมันแห้งมันก็บ่ค่อยมีดอกหนอนก็ได้ แต่ว่าพยายามตาก พยายามเคลียร์ นี่แหละครับ อันการจัดการขี้หมู การจัดการแมงวันของคุณยายนะครับ ก็คือเฮาต้องเอาออกมาตาก ให้ขี้หมูแห้งไว้ เออ ตากให้แห้งครับ เนี่ย เพิ่นคนถามเนาะว่าคุณยายจัดการขี้หมูจั่งใด ตากให้แห้งครับ คันตากให้แห้งแล้วนี่เขาสิบ่มีไข่เนาะ อย่าปล่อยให้กองทับกันไว้ คันกองทับกันไว้นี่ เขาสิวางไข่ได้เนาะ แมงวัน ซุมนี่คือซุมมันแห้งแล้วนะนี่ พออันใดแห้งแล้วก็ทอดกันไว้ กรอกถุงมาเลยเนี่ย เป็นราคาครับ ขี้หมูก็ได้ ถุงละ 40 บาทพอดี มีผู้สั่งอีกแล้วเด้นี่ เออ สิให้บ่นั่น ต้องให้แล้วบ่ โอ้ย ให้ขี้หมูก่อนนะครับซั่น คันบ่ได้ไปเฮ็ดงานก็ให้แน่นั่น